tây ai đâm lúc chấm tiêu sông chui rồi như thọ ai cầm cua sa trong rồng cua cầm bay cua sa kỳ một đằng ram ray lang và mùi năm hơi lời này chui vô rồi như thọ ai trong phong đằng ắt chọc tê đằng bị khum hô đo tà là cá cho mà đo khum mà lớn lang bị khum từ đó tà là cá vinh lời chui vô như thọ rồi như thọ ai như trong phong cầm bay cua sa chmô ấy lời dương chmô ấy chmô ton và na rồi nơi na rồi nơi khung của bùng cố sọc của bùng xoáy khai của bùng thâm bà còn đang cho nhưng xong một to từ tiên cho ôn cả nó để căng cái ban micro lại trong nó trong bát mùa đây hú chỉ câu là một cao mùa hiện đây bà hay để đây để tháp đằng lắm mùa khôn chuẩn kỳ những con đằng đang bị năm nam đo năm ná năm pi quan đọc vay là hôm đó là các bọn nè hai con nơi tập đằng hay ở chọc trồ hay đằng nắng nơi khung pi quan đọc vay nắng đằng nơi là khung của cô hay khung nắng ban đọc sai ở đây hơn tới là ca hay là ca nó có con ban rô nó sai rồi mau nó tới tha mà năng tờ rô nó sai việc mấy bờ con nơi lần mà phải san sắp năm mà hơi quạt nắng cô ban run máu ở không nè đọc sai vậy số dọc hai bà số dọc hai nắng quạt nắng có su nó mây trong mình tới chẳng tới có con run bọc hai bình màu là khai nắng có ban su nó mà tiếc ở đánh sai cái nhớ run máu là không bình chẳng tới có không nắng có admin roca không trời nó sai vậy quạt trong tôi sắm rùa lao chạy đây nắng tới chụp khôn chun kỳ bây giờ cuộc trong nắng cô mình prom ao cuộc trong nắng nơi nắng tăng bà trong cắt ôn tích hai đấy ban mi khung lục mò sầm rô lục son bồn phó này mò sầm rô ôn anh ở chạy đây từ ấy con bồn kia này bà pro bánh ôn ban lược láng ngọt không ai cả sát con gì chẳng để cứ con ban sài phở bột bón bột ôn ấy này ban sài phở chiên sam sập ram chnam hỏi đó mình đây miền Đà Nẵng mà rò rướng thư tục bọc mình đây là hốt đào đây tầm hung tầm ó này còn can cắm đây nó đôi kia còn má đây đôi kia hung tóc ram con sang không để nó chay con vậy tầm hung đây tầm ó này để kịp đắng này bà về dương tham mà hạt ta chiến này bà mà hạt ta chiến cho đây nó đây làm nơi than bà nâng một chân dương của phun cú nữa vì chuyện đây làm nơi than bà không phải chuyện tích là đây làm nơi than nó cứ mình toàn miền đây na muối đấy cái tranh phong rằng ai tê miền tại mì phúng mì khung còn mình chia tha thọ bà vài phao cản cặp ấy từ tu squad mà đang ai mình chắc này bà hỏi là lấy đây là tầm hung mà hạt ta chiên đó con đê nó còn ban chay cho con rồi còn lúc đô ấy class tiên nó tới đó mình đưa luôn nơi đây mà hạt ta chiên đó đó tới vòng bay cruza và cái tới chay kia nó việc ban đã đọc 5 mét mà nè đây các bà chắc vòng bay cruza luôn nơi là sai phao nó việc smart nó 35 năm thôi nhưng mà chạm đầu tiết bà mà đọc càoนี้từ khơi miền mình đăng này đăng mình đăng con chun kỳ bà ban một đăng đời năm pi pon đọc bằng bay tìm tia do đây nó vẹt ra nhá tìm tia do tầng o và hãy nơi không nấu nhóm còn thua ban chụp đây nhóm ai rồi khách làm nang để tha đây dương để trong cái anh miền đây sát tới đây kê mình cho bao dương kê miền cục tật này vẫn đang mạch đá bà chẳng trong xong ai bon thằng nó phải chẹt bon trai chỉ mấy rồi màu Việt Nam cùng mùi thế này cho ba chui ấy một ruột tri nơi cung của cung cô lư không có cung cô sao có cung xoay khai có cung thông trong ban một trong tỉnh đây liêng đế ná vì hiền liêng đế hiền ươn đã sẽ dây ao tê cầm sắt ao trong phong dọc phong nó tạo ca và chẳng bên đây thà ca tình đâu đây vì còn đê nó cứ miền mì phun mì không ai từ tu squad bong đấy thử lịch khắp nam này bong đấy tại mình mang tinh pi con ký đấy tinh pi con đê chắc bên đây thật đây chiên mà hạt ta đây dừng lược làng đấy cứ con đế còn nè can cắp tăng pi ơi mà mày này tăng pi năm pi pon 87 còn can cắp được lấy nước mày đấy bà mà pon của 487 đó ai là hôn máu đại bong ban tinh máu cái chay kia lang pon bằng bay cruza nó bong sai pol ban màn năm rồi tăng pi tinh kia đúng khôngผมมันน้ำไม่ไหว chiêng đọc năm này chiêng đọc năm nó không bên là nam mà râu rương thư tục bụng lên bong ấy đây kia đây anh ấy đó đấy mòn được lừa lời này thì chẳng bên này ta tâm cho mình đăng đây năm pi pon đầm bay này thì chẳng bong là sai phó bởi dương cực tam cho bác cứ chỉ cầm dân phó cho bác qua bong bạc rồi nè
បាទអរគុណណាស់អញ្ចឹងបងដាក់ចុះខ្ញុំចង់ជម្រាបជូនសម្ដេចអ្នកអង្គម្ចាស់ឯកឧត្តមលោកជំទាវលោកស្រីឲ្យបានជ្រាបអំពីប្រវត្តិដីនេះបន្តិចព្រោះវាស្មុគស្មាញណាស់ញ៉ែញ៉ៃណាស់ចំនួនរ៉ាំរ៉ៃបើគិតទៅវាពូជអម្បូរខ្លួនឯងទាំងអស់ហ្នឹងខ្ញុំនិយាយឲ្យខ្លីឲ្យស្រួលស្ដាប់សិតតែពូជអម្បូរបងប្អូនឯងទាំងអស់ទាំងមេឃុំមេភូមិមេអ្នកឆ្លោះហ្នឹងសិតតែបងប្អូនឯងទាំងអស់អញ្ចឹងបាទថាយើងវាមិនចង់និយាយប៉ុន្តែយើងមើលទៅវាកើតទុកមិនសុខចិត្តតែរៀងខ្លួនរត់មកផ្ទះខ្ញុំគ្រប់តែគ្នាអញ្ចឹងថ្ងៃហ្នឹងខ្ញុំនិយាយដើម្បីឲ្យអំពាវនាវដល់អាជ្ញាធរជំនាញក៏សមត្ថកិច្ចបាទដែលមានសមត្ថកិច្ចជួយបញ្ចប់រឿងហ្នឹងបាទប៉ុន្តែមុននឹងបញ្ចប់រឿងហ្នឹងខ្ញុំសូមឲ្យលោកចាងវាងគេហទំព័រតលេសាបលោកនៅកំពង់គូលោកដឹងថាឆ្នាំណាលោកណាធ្វើមេឃុំលោកណាធ្វើចន្ទប់លោកណាបានចុះហត្ថលេខាទទួលស្គាល់ដីបងប្អូនហ្នឹងដីកុងដេហ្នឹងហើយឆ្នាំណាដែលអ្នកប្តឹងនេះអ្នកមកប្តឹងហ្នឹងគាត់ចាក់ចេញពីស្រុកហ្នឹងបោះបង់ដីហ្នឹងចោលទៅគាត់អាស្រ័យផលរស់នៅហើយសម្រាប់តែមកដល់ឆ្នាំ2008ហ្នឹងបានមកប្តឹងតើខាងគាត់ហ្នឹងមានឯកសារអំណះអំណាងអីដូចពួកបងប្អូនកាន់កាប់នេះទេព្រោះខ្ញុំបានលើកហើយថាមេឃុំសឹងគ្រប់អាណត្តិទទួលស្គាល់បងប្អូនជាម្ចាស់កម្មសិទ្ធិរហូតដល់បញ្ជាក់ប្លង់ដីទាំងអស់ហ្នឹងទៅប្រចាំនៅធនាគារឬអង្គការយកលុយមកអាស្រ័យផលរស់នៅធ្វើជាទុននៃដើម្បីរកស៊ីធ្វើស្រែធ្វើស្រូវណាបើតាខាងនោះខ្ញុំធ្លាប់សួរដែរប៉ុន្តែដូចជាមិនមានផតាងអីទេគាត់នៅតែនិយាយថាដីគេហ្នឹងមិនដឹងគេពីឆ្នាំណាពួកដីក្រោយពីឆ្នាំ1979មកគឺសុទ្ធតែដីរដ្ឋទាំងអស់មិនអញ្ចឹងហើយបើនិយាយពីដីគេអ្នកណាក៏នៅលើដីគេដែររាល់ថ្ងៃនេះណាសំបីតែមេឃុំអីរាល់ថ្ងៃមិនស្រួលនៅដីគេផងមែនទេអញ្ចឹងមែនទេដូចលោកសនប៊ុនសអីស្រួលនៅដីគេទេបើថាគេហ្នឹងគេទៅយកវិញបានលោកឯងក៏គ្មានដីនោះនៅដែរណាហើយក្រោយគេដេញចេញបើថាចែកដីគេនឹងបានអញ្ចឹងខ្ញុំចង់ឲ្យលោកលេងម៉ឹងលោកបញ្ជាក់បន្តិចមើលពីប្រវត្តិដីហ្នឹងដើម្បីស្ដាប់សាច់រឿងហ្នឹងតើខាងណាវាយ៉ាងម៉េចខាងណាយ៉ាងម៉េចបាទលោកលេងម៉ឹងបញ្ជាក់បន្តិចមើលពីឆ្នាំណាបញ្ជាក់ឲ្យគាត់បាទសូមជួយដីដែលឈ្មោះណីកូនជុំពីនឹងបានប្រឹងទៅលើ8គ្រួសារហើយដែលមានអាជ្ញាធរទទួលស្គាល់ដឹងលឺហ្នឹងហើយកាលឆ្នាំណាហ្នឹងសូមបងប្អូនឯកឧត្តមលោកទាវលោកស្រីប្រិយមិត្តរងចាំស្ដាប់បាទរាជាណាចក្រកម្ពុជាជាតិសាសនាព្រះមហាក្សត្រពាក្យស្នើសុំការកាប់ប្រើប្រាស់ដីធ្លីខ្ញុំបាទឈ្មោះដេហូភេទប្រុសអាយុ41ឆ្នាំសញ្ជាតិខ្មែរប្រពន្ធឈ្មោះតានវណ្ណាហើយអាយុ36ឆ្នាំមានទីលំនៅនៅកំពង់ស្វាយកម្មវត្ថុសំណើសុំកម្មកាប់និងប្រើប្រាស់ដីធ្លីដោយមានចែកក្នុងកម្មវត្ថុខាងលើខ្ញុំបាទនាងខ្ញុំបានកាន់កាប់និងប្រើប្រាស់ដីធ្លីនៅផ្ទះលេខផ្លូវក្រុមភូមិកំពង់គោលើឃុំសង្កាត់កំពង់គោនៅស្រុកកំពង់ស្វាយខេត្តកំពង់ធំហ្នឹងហើយដែលមានទំហំ15ម៉ែត្រគុណឲ្យ30ចាប់ពីឆ្នាំ1995មកទល់បច្ចុប្បន្នមានព្រំប្រទល់ខាងកើតទល់នឹងផ្លូវខាងលិចទល់នឹងផ្លូវខាងត្បូងទល់នឹងផ្លូវខាងជើងទល់នឹងផ្លូវដេចានបាទអាស្រ័យហេតុនេះសូមលោកអភិបាលស្រុកមេត្តាពិនិត្យនិងសម្រេចនៅចេញបានសម្គាល់សិទ្ធិកាន់កាប់ដល់ខ្ញុំបានយើងខ្ញុំដោយអានគ្រោះខ្ញុំបាទយើងខ្ញុំសូមប្រាជ្ញាអនុវត្តតាមរដ្ឋភាពកាតព្វកិច្ចនិងបទបញ្ជាផ្សេងៗដែលរដ្ឋបានកំណត់ថ្ងៃទី19ខែកក្កដាឆ្នាំ2007ស្នាមមេដៃប្តីឈ្មោះដេហូប្រពន្ធឈ្មោះតាន់វណ្ណាបានឃើញនឹងឯកភាពបញ្ជាក់ថាស្នាមមេដៃស្ដាំខាងលើនេះពិតជារបស់ឈ្មោះដេហូនិងឈ្មោះតាន់វណ្ណាត្រូវជាប្តីនឹងប្រពន្ធប្រកាសមែនប្រធានភូមិកំពង់គោលើទំហិមមកបានមេឃុំចុះលើហត្ថលេខាមួយលេខ491 2007បានឃើញនឹងបញ្ជូនមកលោកប្រធានការិយាល័យភូមិបាលដើម្បីពិនិត្យនិងសម្រេចតាមការគួរថ្ងៃទី21ខែ7ឆ្នាំ2007មេឃុំស្រីទីសាំងយឿនឆ្នាំតាំងពីឆ្នាំ2007គាត់ចេញមកប្លង់ឲ្យឈ្មោះនេះគាត់នៅដីហូនេះដីហូពីដាក់ដីពុនហ្នឹងហ៎បាទពីដាក់ដីពុនហ្នឹងឆ្នាំ2007បាទចេញប្លង់នេះមួយហើយបាទបងប្អូនមើលនេះប្លង់នេះទទួលស្គាល់គាត់មួយណាបាទដីដែលគេកំពុងប្តឹងនេះគាត់កាន់កាប់អាស្រ័យផលមករហូតក្រោយគេប្តឹងហ្នឹងគឺ35ឆ្នាំ2023មកទល់ហ្នឹង2018គាត់1983បាទសុំចាក់មកទៀតសុំទោសគាត់កាន់កាប់ដីហ្នឹងណាបាទរហូតមកដល់គេចេញกระดาษនេះឲ្យរហូតមកដល់ឆ្នាំ1918ហើយ2018បាទ2018បានគេប្តឹងអញ្ចឹងពេលវេលាដែលគាត់បានកระดาษនេះមួយកាន់កាប់នេះណាបាទកន្លះกระดาษដែលមេឃុំលោកធ្វើឲ្យកន្លងមកនេះគឺ35ឆ្នាំទើបបានកระดาษនឹងមួយ35ឆ្នាំដែលកុងដេគាត់អាស្រ័យផលហើយតម្រាំចែកមកបងប្អូននេះកាន់កាប់ហ្នឹងវា35ឆ្នាំបាទអញ្ចឹងមិនដែលមានអាជ្ញាធរណាមករករឿងអីទេរហូតដល់គេចេញกระดาษឲ្យគាត់អាស្រ័យផលកាន់កាប់ជាកម្មសិទ្ធិស្របច្បាប់របស់ពួកគាត់ដល់មកឥឡូវនេះបាទសម្រាប់តែមានពាក្យបណ្ដឹងចាប់ផ្ដើមប្តឹង
ដូចជាទំ6ឆ្នាំទេពីឆ្នាំ2018 ហើយសូមបញ្ជាក់ការកាប់ដីនឹង1983បាទ1983បាទការកាន់កាប់ដីហ្នឹងបាទអញ្ចឹងសម្ដេចទ្រង់អ្នកអង្គម្ចាស់លោកជំនាញខាងសូរិយោដីឯងលោកតាមដានមើលទៅគួរតែយកដីហ្នឹងទៅចែកអ្នកដែលថាកេអកពីដូនតានឹងមកវិញបានឬអត់ព្រោះសម័យ79យើងរំដោះមកគឺដីរដ្ឋទាំងអស់គ្មានអ្នកណាត្រូវទៅយកកេអកឲ្យពីដូនតានឹងវិញបានទេលោកតាតែយើងរស់នៅអាស្រ័យផលទីកន្លែងហ្នឹងតាមច្បាប់ភូមិបាលយើងធ្លាប់បានប្រកាសជាសាធារណៈយើងនៅចាំមិនភ្លេចទេតែអាស្រ័យផលបាន5ឆ្នាំដោយគ្មានការរំខានអំពីភាគីណាឬអាជ្ញាធរដែនដីឲ្យទៅដេញរុកដល់យើងគឺយើងអាស្រ័យផលទីនោះបាន5ឆ្នាំសម្រាប់ថាជាកម្មសិទ្ធិស្របច្បាប់របស់គាត់ហើយរហូតដល់មេឃុំនេះឥឡូវហ្នឹងមេឃុំទី1បានបញ្ជាក់ឲ្យគាត់តើមានមេឃុំណាទៀតបញ្ជាក់ទៀតទេព្រោះពីនោះមកដល់ឡើងនេះវាប្រហែលអាណត្តិហើយបាទសូមបញ្ជាក់មួយទៀតមើលបាទមានទៀតប៉ុន្តែការបញ្ជាក់នេះមិនមែនឈ្មោះណែអីណែលោកទី2ហ្នឹងទេហ្នឹងហើយទី2នេះគឺនៅក្នុង8នាក់ហ្នឹងមានឈ្មោះមួយទៀតបាទបញ្ជាក់ណាក៏ដោយឲ្យតែក្នុងទំហំដី8ហិកតាហ្នឹងអានេះមហិកតាជាងនឹង8គ្រួសារហ្នឹងបាទរាជាណាចក្រកម្ពុជាជាតិសាសនាព្រះមហាក្សត្រវាស្នើសុំកាន់កាប់ដីធ្លីសម្រាប់ឈ្មោះដេចានភេទប្រុសអាយុ51ឆ្នាំជនជាតិខ្មែរសញ្ជាតិខ្មែរនិងប្រពន្ធឈ្មោះអ៊ុតថាភេទស្រីអាយុ50ឆ្នាំជាជនជាតិខ្មែរសញ្ជាតិខ្មែរមានសមាជិកក្នុងគ្រួសារចំនួន3នាក់ទីលំនៅបច្ចុប្បន្ននៅភូមិកំពង់គោលើភូមិកំពង់គោស្រុកកំពង់ស្វាយខេត្តកំពង់ធំសូមគោរពជូនលោកអភិបាលស្រុកកំពង់ស្វាយជាទីគោរពតាមរយៈលោកមេភូមិកំពង់គោលើលោកមេឃុំកំពង់គោលោកប្រធានការិយាល័យភូមិបាលកម្មវត្ថុសំណើសុំកាន់កាប់ដីប្រើប្រាស់ដីធ្លីដោយមានចែងនៅក្នុងកម្មវត្ថុខាងលើខ្ញុំបាទនាងខ្ញុំបានកាន់កាប់ប្រើប្រាស់ដីលំនៅឋាននៅភូមិកំពង់គោលើឃុំកំពង់គោស្រុកកំពង់ស្វាយខេត្តកំពង់ធំដែលមានទំហំអានេះ51ម៉ែត្រគុណឲ្យណែ110ម៉ែត្រចាប់តាំងពីឆ្នាំ1979មកទល់បច្ចុប្បន្នដីនេះមានព្រំប្រទល់ខាងជើងណែទល់នឹងដេហូខាងត្បូងទល់នឹងអូតឌុចខាងកើតទល់នឹងស្ទឹងសែនខាងលិចទល់នឹងត្រល់អាស្រ័យដោយហេតុនេះសូមលោកអភិបាលស្រុកមេត្តាពិនិត្យនិងសម្រេចបានសម្គាល់សិទ្ធិកាន់កាប់ដីដល់ខ្ញុំបាទនាងខ្ញុំដោយអនុគ្រោះខ្ញុំបាទនាងខ្ញុំសូមសន្យាថាអនុវត្តតាមរាល់ភារកិច្ចនិងបទបញ្ជាផ្សេងៗដែលរាជរដ្ឋាភិបាលបានកំណត់ធ្វើនៅកំពង់ធំថ្ងៃទី30ខែ9ឆ្នាំ2010ប្តីឈ្មោះដេច័ន្ទប្រពន្ធឈ្មោះអ៊ុតថាបានឃើញនិងបញ្ជាក់ថាលោកដេច័ន្ទនិងប្រពន្ធឈ្មោះអ៊ុតថាពិតជាបានដឹកស្នាមដៃនៅចំពោះមុខយើងខ្ញុំនៅប្រកបមែនកំពង់គោថ្ងៃទី30ខែ9ឆ្នាំ2010មេភូមិកំពង់គោលើទុំហ៊ីមមកនេះលេខ505 2010បានឃើញនឹងបញ្ជូនមកលោកហត្ថលេខាខាងស្ដាំនេះពិតជាហត្ថលេខារបស់លោកទុំហ៊ីមមេភូមិកំពង់គោលើពិតប្រកបមែនថ្ងៃទី30ខែ9ឆ្នាំ2010មេឃុំកំពង់គោនេះមេឃុំស្រីទីដាក់ចូលហ្នឹងហើយនៅសុកហេងបាទសុកហេងហ្នឹងហៅឆ្លាំងដូចជាគាត់នៅរាល់ថ្ងៃហ្នឹងហើយគាត់ជាមកពីធ្វើក្រុមប្រឹក្សាអត់ចតុបទី1ទី2ហ្នឹងឯងគាត់មកសមាជិកមកពីកូតារបស់ពុទ្ធស្ពេចកាលពីសម័យហ្នឹងបាទហ្នឹងអរគុណណាលោកលេងម៉ាំងឥឡូវនេះខ្ញុំចង់បញ្ជាក់មកមេឃុំថ្មីនេះដែលពេលរឿងនឹងកើតឡើងហើយយើងដឹងថាលោកស្ថាប័នគ្រប់ស្ថាប័នទាំងអស់រហូតដល់អភិបាលខេត្តលោកបានបង្វែររឿងហ្នឹងរហូតដល់សាលក្រមនេះបាទសាលក្រមរបស់តុលាការនេះលោកថាមិនដឹងដោះស្រាយមិនទេព្រោះតាមស្ដាប់គាត់អះអាងហើយក្នុងហ្នឹងក៏គ្មានសម្រេចដែរគឺបង្វល់រឿងហ្នឹងឲ្យទៅអាជ្ញាធរខាងសូរិយោដីទៅខេត្តទៅអីឲ្យគេធ្វើការវិញព្រោះខាងចៅក្រមគាត់ថាបើនៅនេះមកយកហើយទៅមកប្តឹងឥឡូវនឹងសម្រាប់ថាម៉េចបាទហ្នឹងគឺខាងស្ថាប័នតុលាការគាត់ច្រានទៅឲ្យអាជ្ញាធរវិញគឺមានន័យថាមិនដោះស្រាយទេអាអ្នកវិចលុយដើរទៅប្តឹងហ្នឹងឲ្យគាត់ដើរទៅប្តឹងទៅបាទខាងតុលាការដោះស្រាយទេប្រវែឲ្យទៅអាជ្ញាធរថ្នាក់ខេត្តថ្នាក់ស្រុកថ្នាក់ឃុំវិញយល់ទេបាទអានេះចប់មួយហើយប៉ុន្តែគាត់អត់ទាន់យល់ពីច្បាប់ព្រោះទំនាស់ដីធ្លីនៅក្នុងប្រទេសណាចក្រកម្ពុជាយើងតែងតែឃើញរឿយណាប្លង់ទុនប្លង់រឹងបើប្លង់ទុនគេមានដំណោះស្រាយវិវាទដីធ្លីថ្នាក់ស្រុកថ្នាក់ខេត្តថ្នាក់ជាតិមិនអញ្ចឹងទេបាទគេដែលប្តឹងទៅតុលាការទេព្រោះតុលាការគាត់ទទួលយកតែការប្រព្រឹត្តបទល្មើសប្រើហិង្សាឬក៏ដីនោះមានប្លង់រឹងណាអាហ្នឹងទៅចាត់វិធានការអញ្ចឹងតុលាការលោកប្រវែទៅវិញហើយអញ្ចឹងខ្ញុំសង្ខេបតិចចុះសូមលោកលេងម៉ាំងបញ្ជាក់មេឃុំថ្មីនេះដែលទទួលបន្ទុកជាអ្នកសម្របសម្រួលដោះស្រាយនេះហេតុអីបានដោះដីនឹងមិនចេញណាហេតុអីបានដោះដីនឹងមិនចេញឬពួកគាត់នេះថាឲ្យទៅសុំពុះជាពីរឯណានៃដោយដីនឹងជាដីគេតាំងពីដូនតាណាមកដីគេមិនគេនឹងគេមិនមើលលោកម៉ាំងអានលិខិតមេឃុំថ្មីនេះបាទអរគុណ
và chân trong phương án này này không son một số để quạt đôi chỉ cho vì anh bị con đọc pi con làm phương đònแต่แล้วจับปีปอนมาปีmà nó lên là mìnhจะbà trămปีnăm baอันนี้คือเจ้าหัตถเลขาบอกซองบ้าเวลานี้เชี่ยนะจ๊ะการเชี่ยศาสนาเปรียบอาสันcáchสัญญาลูกดัดชาวบ้านเนี่ยชมชั่วเลี้ยงđây chứเลี้ยงđây cách đôngนั่งร้านของพ่อของบริษัทสัมพันธ์สิทธิ์ขมายนั่งชั่วkinh phongเพชรไซการดิฉันปอมบริษัทสมุทรสิทธิ์ขมายปัจจุบันในคุ้มกับพงโกเลิกคุ้มกับพงโกสระกับพงสไลใครกับพงทงสิเพิ่งโกรซาหรือกับตักสิงห์บันเล่จบไงที่ใครฉะนั้นหนึ่งบานโปรเปรี้ยงเนี่ยลูกได้หลุมเดินทานมวยกันไล่แต่เส้นเดินของพุ่งกับพงโกเลิกคุ้มกับพงโกสระกับพงสไลใครกับพงทงเมียนตุ่มหุ่มดอกกับมวยไม้ก้นเอาหาสมัยเนียงหนึ่งเมียนปรุงประตูโดยขางเก้าขางเชื่องตัวหนึ่งไปลุ้มขางตะบงตัวหนึ่งเดหัวขางก้าตัวหนึ่งจานท่าบ้าขางเล็กตัวหนึ่งเลี้ยงเดย์บ้าเอาอีเตอร์ชั่วเดหัวเพชรโปรการนำความเราของมวยสินเจียขมายนั่งชั่วตอนวันนะเพชรไซการนำความเราจะสมวยสินเจียขมายปัจจุบันคุ้มกับพงโกเลิกคุ้มกับพงโกสระกับพงสไลใครกับพงทงสิเพิ่งโรซาหรือกับตักสิงห์บันเล่là bay càng cặp bằng to chặt vì hai tí đọc rắn khai đọc mối năm một phi quan đọc rắn rồi sân ba hai rau miên chôn ná một đằng tia tia đứng to quá đây hàng lớn đi giờ trong hàng hiện tí lụa xong tổ tu không tới trong phố một bạc cái bên bạc con dương chống chẳng óc kia đất mấy đáy sẽ tục chỉ trong năm và mà hai tí đọc rắn khai đọc mối năm quan đọc rắn là mấy đáy nhẹ lụa liền đế kinh phòng bàn khơi nâng đằng lư hai tí đọc rắn khai đọc mối năm phi quan đọc rắn mê phun rong của phun cô lơ hiên ươn bà hai máu lên san choผมไปđọc của muối bạn khơi đang ngày chạy thà hát tới khang sáng đi chia đọc bỏ lốp hiên ươn mê khung của vùng cô lơ bất cả con men hai tí của muối khai 4 trămปี quan đọc của muối mê khung của vùng cô son so bà chân con đi sông này đi cà lúc tính cứ chạy đòi này lúc này không sao biệt son so bị không mấy bàn đây con cho bây giờ năm 4 là 5 ปี quan đọc pi quanของเปิ้ล conเอาหานัดbàn tayแล้ว ปี quan ไปปีគាត់ជាប់បានណាជាប់ជាមេឃុំវិញបាទនឹងសូមកូនទីដាវលោកធានបាទបាទមកខ្ញុំបញ្ជាក់បន្តិចអញ្ចឹងមានន័យថាលោកសនប៊ុនសហ្នឹងជាប់មេឃុំពីអាណត្តិហើយមែនទេអាណត្តិទី1គាត់ទទួលស្គាល់ដីហ្នឹងនៅក្នុងរង្វង់របស់លៀងដេនេះបាទដីហ្នឹងគឺបែងចែកអីលុកដូរអីផ្លាស់ប្ដូរចែកទៅកូនចៅហ្នឹងគឺនៅក្នុងទំហំមហត្តាជាងរបស់ឈ្មោះលៀងដេដែលខ្ញុំបានជម្រាបជូនសម្ដេចទ្រង់ព្រះអង្គម្ចាស់ឯកឧត្តមលោកជំទាវខ្ញុំមិនកាន់ជើងខាងណាទេយើងនិយាយឲ្យមានយុទ្ធធម៌មានសក្រិតគឺខ្ញុំឈរកដាលព្រោះអ្នកទាំងអស់គ្នាសិតតែខ្សែហោបងប្អូនទាំងអស់គ្នាហ្នឹងគ្មានអ្នកណាសាច់ឆ្ងាយសាច់អីមកពីណាទេសិតតែគ្នាឯងហ្នឹងប៉ុន្តែខ្លះទៅគេប្រកាន់គេអកតាំងពីណាប៉ុន្តែខ្លួនឯងអាចបាននៅអាស្រ័យផលហ្នឹងទេអញ្ចឹងខ្ញុំសូមបញ្ជាក់មកលោកមេឃុំសនប៊ុនសណាលោកធ្វើមេឃុំពីអាណត្តិហើយការពីអាណត្តិមុនហេតុអីលោកទទួលស្គាល់ដឹងឮណាដឹងឮនេះចុះហត្ថលេខាដោយលោកសនប៊ុនសណាទទួលស្គាល់ដីហ្នឹងគឺពួកគាត់ហ្នឹងអ្នកកាន់កាប់បាទទោះបីក៏លុកដូរទេទូគ្នាគាត់អីនៅក្នុងចំណោមដីរបស់កងដេមហត្តាជាងហ្នឹងបាទអញ្ចឹងខ្ញុំសូមបញ្ជាក់បាទជំរាបជូនសាធារណជនក៏ដូចសម្ដេចទ្រង់អ្នកអង្គម្ចាស់ឲ្យងាយយល់ព្រោះថាអានឯកសារវាងាយច្រើនណាស់បាទនេះរហូតដល់មានប្រជាពលរដ្ឋនៅកំពង់គូនេះគឺគ្រប់ត្រកងដេនេះធ្វើជាសាកសីជាង225គ្រួសារបាទដឹងឮអញ្ចឹងខ្ញុំចង់បញ្ជាក់ទៅមេឃុំសប្តាហ៍ថ្ងៃដែលខ្ញុំដឹងថាអាជ្ញាធរខេត្តគឺបានប្រគល់សិទ្ធិណាទៅឲ្យលោកមេឃុំដោះស្រាយព្រោះដល់យោងឯកសារនេះការមេឃុំធ្វើមេឃុំនៅអាណត្តិទី1របស់ខ្លួនក៏លោកទទួលស្គាល់ដែរមិនទេទទួលស្គាល់គាត់ទាំងអស់ហ្នឹងអ្នកអាស្រ័យផលកាន់កាប់ធ្វើប្លង់ដីធ្វើអីឲ្យខ្ចីលុយគ្រប់ដល់មួយសាក្រោយនេះមិនដឹងគេគាត់មានអីអំណាចមកខាងទៀតខ្ញុំទារឯកសារអំណាចថាឲ្យតែមានយកមកខ្ញុំទាញផ្ទាត់មើលជួយផ្ដល់យោបល់គ្នាទៅវិញទៅមកតើសំហេតុផលនឹងចែកគ្នាដែរឬអត់អត់មាននិយាយតែពីដីគេហ្នឹងអ្នកណានៅថែអាសាគេហ្នឹងណាបើខ្ញុំមើលនៅក្នុងដែលអះអាងថាដីគេណាខ្ញុំជឿព្រោះខ្ញុំកាលនោះក៏នៅក្នុងទីរួមខេត្តកំពង់ធំដែរគឺខ្ញុំក៏ធ្លាប់ទៅកន្លែងហ្នឹងដែរដីគេថាដីគេហ្នឹងក៏ថាត្រូវដែរប៉ុន្តែដីគេតែស៊ូច្បាប់ទទួលស្គាល់ហើយបានចែកចម្លែកដីគេហ្នឹងណែរហូតដល់ភ្នូ5នៅក្នុងចំណុចដីមហត្តាជាងនេះមានឈ្មោះលោកយាយអាតហ្នឹងគឺម្ដាយអ្នកដើមមិនដឹងហើយម្ដាយឈ្មោះគីហ្នឹងណាម្ដាយឈ្មោះគីហ្នឹងគឺយាយអាតហ្នឹងគាត់ស្លាប់បានបញ្ចុះសពនៅនឹងដែរមកណែបងយ៉ុងនេះក៏គាត់ស្លាប់បញ្ចុះនៅនឹងដែរបានមក
đê cha này mà có slap rồi có từ thì ní slap đấy có gió máu bị chốt nữ đồng bằng nâng đài máu ta khôn ní còn khôn ní có bị chốt nâng đài hồi mà sinh nó có bị chốt nâng đài chẳng này bà chẳng viên miền sọc pram bà thằng nô pram là nơi mà chồng hiền đấy đại dương thay giá tới group nó này đang nền kỳ nó có tới group bong phố nó tới group nó này không niêm ta câu con group xa là mà lớn nó thêm lưu tha tới chị đây kê bọc quạt đạch một na tới phụ quạt ít nhom cần che mẹ ơi quạt tới nhom cần che quạt với như này ấy mình đang tha do pi ấy do mà vậy mưa nhóm trong bạch từ mình không hết ấy đọc lại mình trình mình lỗ flop từ tu square này nè flop từ tu square này flop quay tra và cô lại kì nơi không tầm hôm đây nữa lục đầu tinh đầu từ chơi ông ca từ này kia ấy lỗ flop từ tu square mà đó là lời ní lỗ thư mi khốn cho mẹ ta miền kia mà đặc biệt đang đây năm pipon đọc bằng bay ní tới thà đăng rương đăng tề nhưng ca con lục thư mi khốn nó lục lạ tra nó bị tẹt máu mày hả lạ tra bị tẹt đau chơi mau luôn ấy cái tra nó rót tham bao kia bà cô lão vậy cái lục muốn đừng sầm rai vừa ấy để cho bạn ăn câu chứ lục mình mới làm muốn anh thì nghe luôn ấy nè nè thì nghe luôn ấy nó mấy nhà này thì nghe đây lục chương hả bà cái này thôi chẳng để bây giờ gây tới tiên toa rồi vô thì thò tầm tới tầm khánh kia rồi ai cả xa mà nằm nàng bà thà lục mình che đọt fry thế lục đập và chia bọt chỉ xạ xây này chỉ xạ xây pi hồi pi rồi nè kia nó pi rồi mà phơi pram cô sa nơi khung pung cô lớn nơi không mà pung cô lớn nữa bà nè cái đặt miệt đầy thằng đặt miệt đầy tu qua đặt đây nó chuyện đấy rồi bóc con đê nó căn cấp ở sai phó tăng pi năm mà pon mà 483 bà nè con bị chết cũng từ lắc thằng này cho hàng nó lục miền ấy làm nàng miền ấy mà làm nàng tha này bà xong bây giờ lục toán cái tu qua này mấy không ấy son tu qua nè căn cấp là sai phó lên đây này mình tích chứ là chiên sam sập ram năm ở trong một đăng dương năm vì con đọc bằng bay ní trong một môi năm thì ấp đọc sai con khơi con không biết ban thư sai thư ấy bò rút chọc rút lần cắt mình đai đại sai đây kê và đây kê không có miếng kê không luôn mày không có miếng kê lúc ra ngay đôi không đăng thành nơi đây kê phong bằng dây bị kê mình giặt kia rút té nhỉ chạy đây kê đây kia không chạy đây ao từ đây còn đang ao từ bà chạy ra đây kê bị đâm đôn ta mà đây luôn mình ban nơi sai phong đang bán ngon vậy sọc máy là ná còn miếng đây kê đây mình ọt cái kê miếng đây kê nó khét nung ta do ban cục này lấy dương công thì dây bị đây kê dây tha trong xong rồi mua rương mi ở chóp nhưng xong còn nạp đâm chứ dây tới quả bá dương đập tam ai cái xa này mình vô lên từ từ khơi như ai cái xa hay khơi chi tăng trăm chóp nhưng nâng bằng 2 chi tăng để tầm nua đâyประมาณ mà hát ta chiền rồi con đây nó con ban chay cho riêng luôn khạc của lục lại tới là lấy nó đây nó bên nơi đó bằng bay xa nó không là tầm hôm mà chỉ hiên nó thay là xa shop room kia từ thư bón thư tiền ở kia bàn lực ai hơi nhưng còn từ mưa xong bay ai đâm sọc hái có lục ban từ đọt lại nâng đây con nó không kết tới đôi việc mình xong sao vì sắp tập pui bầu luôn anh bom pun luôn anh là lục kia bị rừng chân ở một bay chay đây kè co pina mò nó việc đôi ập trời thế nè nơi là trai phò rọp sập nam mới tới trong sẽ cho quạt tha kê con trong vô ngày na các bạn đây trắng ngon mà nó đang cho bắp đo cặn đo thiên màu pina thế nhau mòn vô lên bà trong lông bằng đen ấy phải chạm tích mới chăm xong phải chạm để mê không đục sang dương cho hạt lê khai cho năm đi qua nó quý chứ bộ đấy tam ní là đôi chiều một con một đôi bay rồi và chúng ta là sẽ đăng tinh trong sang dương nó có pi nát này sang dương nó còn gì tới tu sửa bay nó còn chuột chỉ túc bỏ mình là bóng chỉ túc đó cáo mê không mày đôi chiều pi quan chiếu nó đôi chiều nhìn mê không còn đôi chiều nhiệt cái đặng chỉ mới bỏ hay chỉ mê không bỏ pi quan mê không bỏ bay với chúng ta đăng tinh bỏ đấy chia là chặt đăng chia sa sana pre mà sát biết sao xong càng cặp ấy đi trong bát như thế chuông liên đê phê có phải giúp bài số năm sẽ chia mai một con đây chuông kinh phong người ti lùm nơi cầm phong cơ lớn không cầm phong cơ xong phong xoay hay cầm phong thông của đông chu lông áp ba là xong cầm phong xoay ta để nhá lông mê không cầm phong cơ lớn lông mê không cầm phong cơ lông một thiên cao lấy các sĩ cam xong cầm phong xoay cam một thô xong na xong càng cặp pra đầy lì đôi miền tranh không cam một thô khá lớn trong bát liền trong bán càng cặp pra lùm nơi than đây nơi khung cầm phong cơ lớn khung cầm phong cơ xong cầm phong xoay hay cầm phong phong đại biên tầm hung và pra máy con nói pi rồi máy chạm pi năm một pon tổng 100 sắp một đòn bài cho bằng đây này miền prom tol hàng chương tol nâng đề hố hàng tơ bông tol nâng đề há hàng cao tol nâng sẵn sái hàng lệch tol nâng plei lung sai rồi hai đây sông lông áp ba sông của một xoay beta bị nứt nâng áp nhát áo chống bát niên chống can cắp pra bỏng co bỏng cao pháo đòi ăn được cho bát niên chống sông ra nhà ăn vót được tam cái tam một cách nâng bắt bàn chim xây đại rót ban cầm nọt cầm phong thông
ធ្វើនៅកំពង់គោថ្ងៃទី21ខែ5ឆ្នាំ2012ប្តីលៀងដេប្រពន្ធឈ្មោះគិញផុនលេខ253 2012បានឃើញនឹងបញ្ជូនមកលោកប្រធានការិយាល័យកសិកម្មស្រុកកំពង់ស្វាយដើម្បីពិនិត្យនិងសម្រេចតាមការគួរកំពង់គោថ្ងៃទី22ខែ5ឆ្នាំ2012មេឃុំសាំងយឿនចឹងបានថាមេឃុំសាំងយឿននេះដូចគាត់ជាប់អញ្ចឹងពីអំណាចដែរកាលពីមុន 12បាទ កាលពីមុនគាត់សញ្ញេទទួលស្គាល់ដែរសញ្ញេក្នុងនាមជំទប់ណាត់ដែលគាត់មិនទាន់បានឡើងមេឃុំហើយណាដល់2000ឥឡូវខ្ញុំបាទក្នុងនាមយើងជាអ្នកស្ដាប់គឺនិយាយជម្រាបជូនសម្ដេចទ្រង់ព្រះអង្គម្ចាស់ហើយសាធារណជនឲ្យងាយយល់ខ្ញុំចង់បញ្ជាក់ថាដីមហត្តាជាងរបស់លៀងដេនេះបាទដែលគាត់ចាស់ហើយឥឡូវបញ្ជនគាត់ដូចជា90ជាងហើយអញ្ចឹងគាត់បានបែងចែកទៅឲ្យកូនលក់ខ្លះអីខ្លះក្នុងអាដីមហត្តាហ្នឹងមហត្តាជាងហ្នឹងបាទមហត្តាហ្នឹងទៅជា8គ្រួសារហើយវាលែងមានដីគេដីអកណាទៀតហើយគេចែកចែកលក់ដូររាប់បាទដាក់អង្គការអីហើយយើងសរុបសេចក្តីទៅមេឃុំគ្រប់ចំនួនសិតតែទទួលស្គាល់គ្រប់អាណត្តិយើងនិយាយណានិយាយបាទគ្រប់អាណត្តិសិតតែទទួលស្គាល់ពួកគាត់ហ្នឹងកាន់កាប់ដីហ្នឹងទាំងអស់តើត្រង់ណាដែលមានឈ្មោះខនស្អីខនឈុនគីនោះមានអំណះអំណាងកន្លែងណាដែលមកថាគាត់កាន់កាប់អាស្រ័យផលនៅនឹងដែរវាគ្មានវាអត់មានឃើញឈ្មោះគាត់បាទមិនដឹងគាត់ទៅនៅណារស់ឯណាសម្រាប់មកវិញលើពាក្យចាមរាមថាទៀមទាយកដីគេពីដើមគេណាគេដីគេហ្នឹងគេលក់បាត់អស់ហើយហ្នឹងគេចែកទៅណាកូនចៅអីរាប់ចំនួនអស់ហើយដីគេគាត់ទៅយកឯណាទៅយកឯណាមានដាស់ក្រោមមកមានដីគេណាស្រីណាលោកស្រីនេះហ្នឹងនេះមកវិញនេះបាទគាត់ទៀមទាយកដីគេគាត់នៅណាច្បាប់ពីណាមកដែលសម្រេចឲ្យយកដីគេខ្ញុំមិនកាន់ជើងខាងណាទេខ្ញុំទទួលស្គាល់តែឯកសារដែលមានណាដែលមានកាន់កាប់អាស្រ័យផលមេភូមិមេឃុំទទួលស្គាល់បាទសុំទទួលស្គាល់អញ្ចឹងបើថាគាត់ថាដីគេខ្ញុំតាំងពីដូនតាតាំងពីចំនួនណាមកអាហ្នឹងនិយាយឲ្យខ្លីទៅក្រោយពីឆ្នាំ1979មិនបាច់លើកយកដីគេទេហើយខ្ញុំហាមកហើយមិនបាច់ដើរប្តឹងទេប្តឹងក៏មិនមានច្បាប់ណាសម្រេចឲ្យដែរបើទៀមទាយកដីគេទោះបីមានលុយប្រមាណកប៉ាល់ទៀតក៏គ្មានអ្នកណាគេហ៊ានសម្រេចឲ្យដែរតើដើមយកដីគេនោះកុំអាងតែមានលុយចេះដើរប្តឹងវិចដើរប្តឹងយូររីងខ្លួនព្រាត់ព្រះគ្នាគ្មានជួបជុំគ្នាឡើយហ្នឹងបាទប្តឹងយូរទៅនៅសល់លីអូឡើយបាទអ្នកធ្វើចេះធ្វើទៅព្រោះគេអីទៀតបើគេលក់តគ្នារាប់ចំនួនអស់ហើយមេឃុំគ្រប់ចំនួនបានបញ្ជាក់អស់ហើយនៅគេណាបើគាត់អាស្រ័យផលឡើង35ឆ្នាំបានទៅមកប្តឹង2018នេះប្តឹងយកអីហើយប្តឹងទៅតុលាការទៅកពូលទៅតណាបានបើថានេះណាស៊ូគេស៊ូឯងខ្លះទៅលោកអើយហើយលោកមេឃុំនេះលោកគួរតែធ្វើការវះកាត់ទៅបាទកុំលំអៀងដោយ4យ៉ាងដែលគេតែងទៅលើកនោះបាទយើងគួរឲ្យមានយុទ្ធធម៌ទៅខ្ញុំអត់កាន់ជើងទេខាងណាក៏សាច់តែសាច់ទៅទាំងអស់នេះបើនិយាយទៅវាដល់អញ្ចឹងទៅការរឿងអញ្ចឹងទៅវាថោកពូជម្បោនឹងទៀតទាំងអស់គ្នាហ្នឹងបាទយើងសម្រេចឲ្យមានយុទ្ធធម៌មើលឲ្យច្បាស់លាស់មើលតើគាត់ចូលមកកាន់កាប់នឹងកន្លែងណាហើយប្រហែលឆ្នាំអ្នកដែលមកប្តឹងនឹងគាត់ទៅនៅឯណាហើយគាត់បានមកថែរក្សាកន្លែងហ្នឹងទេគាត់បានមកកាន់កាប់ដីអាស្រ័យផលហ្នឹងទេឲ្យគេលក់គេដូរឡើងគ្រប់មេឃុំគ្រប់ចំនួននេះតែខ្ចីអង្គការគ្រប់ថាបានមិនតែមកលើមកថាដីគេទេអាហ្នឹងក៏វាអយុត្តិធម៌ហ្មងច្រកក្រមដំបូលដូចគ្នាហេតុអីក៏ពួកគាត់នេះមានវាសនាអាក្រក់ជាងគេហ្មងហេតុអីយើងវែងញែកប៉ុណ្ណឹងមិនបានកាលពីមុនលោកមេឃុំគាត់ទទួលស្គាល់នេះធ្លាប់បោះត្រានេះក្រោយមកសាំងយឿនផងស្អីផងគ្រប់និយាយរួមក្រុមមេឃុំទទួលស្គាល់បាទទទួលស្គាល់គាត់ហើយដល់មកលើលេងមកប្តឹងទៀមទាគេអកពីដើមណាណីអញ្ចឹងវាចប់បាទមកបាននៅអញ្ចឹងតើលោកលេងបាំងមានអីទៀតទេចេះសួរនៅខាងគាត់មកដើម្បីណាប្រវត្តិមានអត់ទេចាំខ្ញុំសួរលោកបាំងសិនតើមានចំណាត់អារម្មណ៍មិនអីមិនខ្ញុំដូចជាចូលរួមតិចបាទនិយាយតិចមើលអ្នកកំពុងគោដូចគ្នាសោះចេះចង់និយាយថាដីហ្នឹងដែលដូចនៅដីមិនគាត់និយាយតាំង1900ឆ្នាំ80ហើយអ្នកខ្លះចូលកាន់កាប់នៅឆ្នាំ1983អញ្ចឹងពីសម័យនោះគឺនៅក្នុងរបបសម័យសាធារណរដ្ឋប្រជាជនកម្ពុជាបាទគឺដូចក្រោយពីរំដោះបានថ្ងៃ7មករា1979នោះគឺប្រជាពលរដ្ឋបើនិយាយពេលចំសម័យនោះគ្មានសិទ្ធិលក់ទិញទេការរស់នៅជារបៀបធ្វើស្រែប្រវាស់សាមគ្គីសម័យនោះបងបាទហើយការផ្លាស់ប្ដូរពីតំបន់មួយទៅតំបន់មួយហើយអត់មានសិទ្ធិលក់ថាឲ្យនេះនោះចន្លោះឆ្នាំ80ខ្ញុំកើតទាន់ដែរបាទសម័យនោះខ្ញុំអាយុ10ឆ្នាំជាងដែរ
មិនអាចអ្នកឯងគាត់ថាព្រមនៅពីទស្សវត្សបែកហ្នឹងនៅតំបន់នេះអ្នកចេញទៅតំបន់នោះគឺអត់មានសិទ្ធិលក់ដូរនេះដីហ្នឹងគឺបង្កល់ឲ្យអាជ្ញាធរគ្រប់គ្រងឬឲ្យរដ្ឋគ្រប់គ្រងបាទហើយទៅនៅរកសុំមេភូមិភូមិគេទៀតរស់នៅបន្តទៀតទៅតែដល់ពេលមកឆ្នាំ2018ការប្តឹងទាមទារគេអកដូចនៅលោកធានបានលើកមិញហ្នឹងឥឡូវចំនួនហ្នឹងដល់រយៈពេល6ឆ្នាំសួរថាមូលហេតុនិយាយពីគេអកសួរថាអាជ្ញាធរភូមិឃុំហ្នឹងកន្លងមកកើតតាន់សម័យពលពតអត់កើតតាន់សម័យ79អត់80អត់បានយករឿងអាគេអកមកដោះស្រាយទៅបាទអញ្ចឹងចង់និយាយថាសម័យនោះអ្នកណានៅហ្នឹងហើយបាទវាមានច្បាប់ទលាប់ឯណាមកបែងចែកដល់ឆ្នាំ93បាទនៅតែប្រជាពលរដ្ឋក្រៅពីម្ដងបានអ្នកណានៅដីចំនួនមុនអ្នកឯងធ្វើស្ដាច់ឬក៏ធ្វើជារដ្ឋមន្ត្រីឬក៏ធ្វើជាស្អីក៏មិនមែនកាន់សិទ្ធិរបស់នេះដែរឥឡូវចង់បញ្ជាក់ប្រាប់បងប្អូនពុកម៉ែឯកឧត្តមលោកស្រីប្រិយមិត្តជ្រាបជាព័ត៌មានបាទប្រាប់ទាំងមេឃុំខាងឯកឧត្តមលោកវិទ្យាសាធារណជនគាត់ស្គាល់ហើយគេដឹងហើយប្រាប់ទាំងមេឃុំយើងហើយនឹងជាអឺននឹងឲ្យបងគួរតែយកវិចារណញ្ញាណមកគិតនឹងប្របងការមុនខ្ញុំនឹងឲ្យបងអាយុច្រើនជាងខ្ញុំទូ9 10ឆ្នាំដែរអញ្ចឹងបងដឹងឲ្យសម័យពលពតបងច្បាស់បងនៅជាកងចល័តឬក៏កងស្អីចឹងបាទហើយកុំយករឿងគេមកដោះវែងហីនឹងបាទសូមអរគុណពលទូនីតិបាទអញ្ចឹងឥឡូវខាងនេះយើងបានបញ្ជាក់ទៅសម្ដេចក្នុងអ្នកអង្គម្ចាស់ហើយបើសិនជាបានលឺហើយគឺមេត្តាជួយចូលរួមដំណោះស្រាយលោកមេឃុំផងមើលទៅគាត់ពិបាកចែកម្លែកការអាណត្តិមុនគាត់ទទួលស្គាល់ហើយអាណត្តិក្រោយនេះគាត់ថាចែកគេខ្លះទៅអញ្ចឹងទៅបាទអញ្ចឹងឥឡូវខ្ញុំនិយាយក្នុងនាមបងប្អូនដែលឡើងមកនេះជាតំណាងកើតទុកមិនសុខចិត្តពីរឿងដែលគេប្តឹងរកធ្វើអីបង្កើនបន្តិចគេកោះហៅបន្តិចគេកោះហៅនេះបងមានចំណាត់អារម្មណ៍ម៉េចឬក៏សំណុំពរទៅថ្នាក់ដឹកនាំណាខ្លះដើម្បីឲ្យគេផ្ដល់យុទ្ធធម៌ឲ្យឆាប់ចប់រឿងហ្នឹងទៅឲ្យគេបញ្ចប់រឿងហ្នឹងទៅឬក៏យ៉ាងម៉េចមើលនិយាយក្នុងនាមតំណាង8គ្រួសារហ្នឹងមើលបាទខ្ញុំឈ្មោះដេហ៊ូជាតំណាងក្រុមគ្រួសាររបស់លៀនដេហ្នឹងខ្ញុំកើតសូមឲ្យទីថ្នាក់ដឹកនាំដូចជាថ្នាក់ដឹកនាំខាងស្រុកខេត្តទាំងអស់ហើយនឹងជួយធ្វើការដែលដោះស្រាយឲ្យឆាប់ចប់រឿងហ្នឹងឯងហើយឲ្យពេលវេលាហ្នឹង